룸메 알람? 내가 몰래 끈다. 왜냐면 내 룸메가 알람을 맞춰놓고도 맨날 못 일어나. 그러면 내가 대신 깨우고 그럼 얘가 헐레벌떡 준비하고 나가는 거야. 이게 하루 이틀도 아니고 진짜 스트레스야. 나도 자고 싶은데 말이지. 근데 더 웃긴 건 얘가 나한테 너 알람 못 들었어? 라고 물어보는 에? 거야. 내가 알람 맞추지도 않았는데 나한테 묻는 게 너무 괘씸하더라고. 그래서 요즘은 내가 알람을 얘 자는 사이에 몰래 꺼. 그냥 끄고 다시 자. 어휴, 속이 다 시원해. 그리고 아침에 내가 먼저 일어나서 얘 깨우면서 야, 너 안 늦었어? 물어보면 얘가 또 깜짝 놀라서 막 준비해. 알람 못 들었어? 이렇게 물으면 나는 시침이 딱 되고 몰랐지 하면서 모른 척해. 와우. 근데 아직도 얘는 내가 알람 끈 줄도 모르고 매번 헐레벌떡이야. 이게 나의 작은 복수랄까.